އަހަލުގަ ހުރި ބޯޖާ ހޮނޑައްޔާ ރެހި، ހޯދި އެމުން ފޯރީގަ މަސްވީ ބާނާ. އަހަލުގަ ހުރި ބޯޖާ ހޮނޑައްޔާ ރެހި، ހޯދި އެމުން ފޯރީގަ މަސްވީ ބާނާ. އައްސަލާމު ޢަލައިކުމް. ޤައުމީ މަސްވެރިންގެ ދުވަހަށް ހާއްސަކޮށްގެން ޕީއެސްއެމް ނިއުސްއިން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާގެން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު އިޝްލާން. އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން އިހު ޒަމާނުގަ މަސްވެރިކަން ކުރަމުން އައި ގޮތާ އަދި ޒަމާނާ އެއްގޮތަށް މަސްވެރިކަން ބަދަލުވެގެން އައިސް، މަސްވެރިންނަށާ މަސްވެރިންގެ ސިނާއަތަށް އައިސްފަވާ ކުރިއެރުންތަކުގެ މައްޗަށް މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ވާނީ ބަލާލާފަ. ދިވެހިރާއްޖޭގެ ބާރު ހިނގާ ސަރަހައްދުގެ ގާތްގަނޑަކަށް 99 އިންސައްތައަކީ މާސިންގާ ކަނޑު. ރާއްޖެ ގުދުރަތުން ހަދިޔާ ކުރައްވާފަ ހަޒާނާތައް ވަނީ މި ކަނޑުތަކުގަ. 2022 ވަނަ އަހަރުގެ ބޯހިމެނުން ދައްކާގޮތުން، ރާއްޖޭގެ އާބާދީ 5 ލައްކައަށްވުރެ މައްޗަށް އަރާ. މީގެ ތެރެއިން ދިރިއުޅުމަށްޓަކާ އާމްދަނީ ހޯދުމަށް މަސައްކަތްކުރާ ނިސްބަތް އިތުރު. މަސްވެރިކަމަކީވެސް މިގޮތުން ގިނަ ބަޔަކު އާމްދަނީ ހޯދަން ބަރޯސާވާ ސިނާއަތެއް. ރާއްޖޭގަ މަސްވެރިކަން ނުކުރާ ޒަމާނެއް ތާރީހުން އެނގޭކަށް ނެތް. ނޫކުލާގެ ކަނޑުތަކުން ވަށާލާފަވާ ފެހި ކުލައިގެ ޖަޒީރާތަކުގަ އިންސާނުން ދިރިއުޅުނު ކޮންމެ ޒަމާނެއްގަވެސް އެމީހުން ބަނޑުފުރާނެ މުންތިކުރުމަށް މި މުއްސަނދި ކަނޑުތަކުން ދިޔައީ ބޭނުން ހިފަމުން. އެ ދުވަސްވަރެއްގެ ބޭނުންތަކާ އެއްގޮތަށް އެ ޒަމާނެއްގެ ފެންވަރުގަ މި ކަނޑުތަކާ ފަޅުތަކުން މަސްވެރިން ދިޔައީ މަސްވެރިކަން ކުރަމުން. ރާއްޖޭގެ އިޤްތިޞާދުގަ މަސްވެރިކަމުގެ ސިނާއަތަކީ މުހިއްމު ސިނާއަތެއް. ކަނޑުމަހުގެ މަސްވެރިކަމަކީ ރާއްޖޭގަ ކޮށްއުޅޭ ތަފާތު ބާވަތްތަކުގެ މަސްވެރިކަމުގެ ތެރެއިން އެއް ބާވަތް. ރާއްޖޭގަ ކުރާ މަސްވެރިކަމުގެ ތެރެއިން އެންމެ މުހިއްމު މަސްވެރިކަމަކީ ކަނޑުމަހުގެ މަސްވެރިކަން. 1974 ވަނަ އަހަރުވީ ކަނޑުމަހުގެ މަސްވެރިކަމަށް ވަރަށް މުހިއްމު ހެޔޮ ބަދަލެއް އައި އަހަރަކަށް. ރާއްޖޭގެ މަސްދޯނި ފަހަރުގަ އިންޖީނު އަޅަން ފެށީ އެ އަހަރު. ކަނޑުމަހުގެ މަސްވެރިކަމުގަ ޒަމާނުއްސުރެ ރާއްޖޭގަ ބޭނުންކުރަމުން އައިސްފަވަނީ އޮނުދޮށި. އޮނުދޮށިން މަސް ބާނަން ފަސޭހަ. ނަމަވެސް ހިތާމަޔަކީ އުމުރު ކުރުވުން. ފީވެ ބިންދައިގެން ދާލެއް އަވަސްކަން. އެހެން ނަމަވެސް، މިހާރު މަސްވެރިން ބޭނުންކުރާ ފައިބާގްލާސް ދޮށި އޮނުދޮށްޓާ އަޅާ ބަލާއިރު މާ ރަނގަޅުކަމަށް ގިނަ މަސްވެރިން ފާހަގަކުރޭ. ރާއްޖޭގެ މަސްވެރިކަން ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ ދޮށީގެ މަސްވެރިކަމުގެ އިތުރުން ތަފާތު އެހެނިހެން ބާވަތްތަކުގެ މަސްވެރިކަން ކުރިއެރުވަން ވެސް ސަރުކާރުން ދަނީ މަސައްކަތް ކުރަމުން. ޒަމާނަށް އަންނަމުންދިޔަ ބަދަލާއެކު މަސްވެރިކަން ކުރާ ގޮތްވެސް ދިޔައީ ބަދަލުވަމުން. ތަފާތު އެކި އުކުޅުތައް ދިޔައީ ބޭނުން ކުރަމުން. މަސްވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ އާ ގޮތްތައް ހޯދާ އާ ތަޖުރިބާތައް ވެސް ކުރަންޖެހޭ. އޮއެވާލި ކަނދުފަތި ހަރުކުރުމަކީ މަސްވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވުނު މުހިއްމު މަސައްކަތެއް. އޮއެވާލި ކަނދުފަތި ދިވެހިރާއްޖެއިން އެންމެ ފުރަތަމަ ތައާރަފްކުރީ 1981 ވަނަ އަހަރު. އިހުޒަމާނުގަ ދިވެހިން މަސްވެރިކަން ކުރި ގޮތާ، މި މަސައްކަތުގަ ބޭނުންކުރި އުކުޅުތަކާ، ވަސީލަތްތަކަށް މިހާރު މިވަނީ ޒަމާނީ ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. އުޅަނދުފަހަރުގެ ސައިޒާ، މަސް ބޭނުމާ، ތާޒާކަމާއެކު މަސް ރައްކާކުރެވޭނެ ޒަމާނީ ވަސީލަތްތައް މި ސިނާއަތަށްވެސް މިހާރު މިވަނީ ތައާރަފްކޮށްފަ. މަސްވެރިކަމުގެ ސިނާއަތް މިއަދާ ހަމަޔަށް އައިސްފަ މިވަނީ، މަސްވެރިކަމުގެ މަސައްކަތުގަ ހަރަކާތްތެރިވާ މަސްވެރިން ކުރަމުންދާ ބުރަ މަސައްކަތުން. ރާއްޖޭގަ މަސްވެރިންގެ ދުވަހެއްގެ ގޮތުގަ ހާއްސަ ދުވަހެއް ފާހަގަކުރަން ފެށީ، 1981 ވަނަ އަހަރުން ފެށިގެން. މިއަހަރު ފާހަގަކުރަމުން މިދަނީ 45 ވަނަ މަސްވެރިންގެ ދުވަސް. ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތް އަދި މަސްވެރިންނަށް ލިބެންވާ ފުރުސަތުތައް މީގެ ކުރިން ވަރަށް ހަނިކަން މި ސިނާއަތުގަ ހަރަކާތްތެރިވާ މީހުން ފާހަގަކުރޭ. އެކި ސަރުކާރުތަކުން މަސްވެރިންގެ ކަންބޮޑުވުންތައް ހައްލުކުރުމަށް މަސައްކަތް ކުރި ނަމަވެސް، އެކަން އެންމެ އެދެވޭ ގޮތެއްގަ ނުވެފަވާކަން ފާހަގަކޮށްލެވޭ. ނަމަވެސް، ފާއިތުވި ދެ އަހަރު ތެރޭގަ މަސްވެރިކަމުގެ ސިނާއަތަށް އަދި މަސްވެރިންގެ ހުރި ކަންބޮޑުވުންތަކަށް ހައްލުތަކެއް ގެނައުމަށް ސަރުކާރުން ވަނީ މުހިއްމު މަސައްކަތްތަކެއް ކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ފާއިތުވި ދެ އަހަރުގެ ތެރޭގަ މަސްވެރިންނަށް ފަހި ފުރުސަތުތަކެއް ވަނީ ތަނަވަސްކޮށްދީފަ. މަސްވެރިންގެ ޒަމާންވީ ކަންބޮޑުވުމެއް ކަމަށްވާ މަސް ކިރުވުމަށްފަހު ފައިސާ ލިބުން ލަސްވުމުގެ މައްސަލައަށްވެސް ދާއިމީ ހައްލެއް ވަނީ ގެންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދާ އެއްގޮތަށް މަސްވެރިން ކިރުވާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ ދަނީ ފައިސާ ދޫކުރަމުން. މިފްކޯއިން މަޢުލޫމާތު ދެއްވާ ގޮތުގަ މި އާ އުސޫލާ ގުޅިގެން މަސްވެރިކަމަށް ނިކުންނަ ދޯނިތަކުގެ އަދަދު ވަނީ އިތުރުވެފަ. މަސްވެރިކަމުގެ ސިނާއަތް އިތުރަށް ފުޅާކޮށް، ރާއްޖެއިން އެންމެ ބޮޑު އާމްދަނީއެއް ލިބޭ އެއް ސިނާއަތަށް މަސްވެރިކަން ހެދުމަކީވެސް ސަރުކާރުގެ އަމާޒެއް. އާދެ، މި މަސްވެރި ސިނާއަތަށް ބޭނުންވާ ކަންކަން ނޫނީ މަސްވެރި ސިނާއަތުގެ ހުރި ބޮޑެތި ގޮންޖެހުންތައް ހައްލު ކުރާނެ މެނިފެސްޓޯއާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަޑައިގަތީ. އެގޮތުން ހަމަ އެމަނިކުފާނުގެ މި ޒަޢާމަތުގެ ފުރަތަމަ އަހަރުވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. އަދި ހަމަ އެއާއެކީގަ އެމަނިކުފާނުގެ ޒަޢާމަތަށް ދެ އަހަރު ވީއިރުގަ މި ވަކިން ޚާއްޞަކޮށް ވޭތުވެދިޔަ އަހަރަކީ އެއީ މިދެންނެވިހެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުމެންނަށް ފެށިގެން ދިޔަ އަހަރެއް. އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފެށުމަށްޓަކާ އަޅުމެން ކުރަންޖެހޭ މުހިއްމު ކަންތައްތަކެއް ކުރެވިގެން ދިޔަ އަހަރެއް. ސިނާއަތުގަ ހުރި ބޮޑެތި ގޮންޖެހުންތައް ހައްލު ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒަޢާމަތުގަ ކުރާނެ އެންމެ މުހިއްމު މަސައްކަތްތައް ހަގީގަތުގަ އަޅުމެންނަށް ފެށިއްޖެ. އަދި ފެށެން މި ހުރި މަސައްކަތްތަކަކީ ވެސް މީގެ ތެރެއިން މުހިއްމު ބޮޑެތި މަސައްކަތްތައް. އާދެ، ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތަށް މަސްވެރިންނަށް ވަކިން ޚާއްޞަކޮށް ދިމާވެފަ ހުރި ގޮންޖެހުންތަކުގެ ތެރޭގަ ޒަޢާމަތުގެ ކުރީކޮޅު އެންމެ މުހިއްމު މި ގޮންޖެހުމުގެ ގޮތުގަ، އެންމެ ބޮޑު ގޮންޖެހުމުގެ ގޮތުގަ ހަގީގަތުގަ އޮތީ މަސްވެރިންނަށް ދޭން ހުރި ފައިސާ ނުދެވޭ މައްސަލަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މީކީ މިދިޔަ އަހަރު ކުރެވިފަ ހުރި މަސައްކަތެއް ނޫން. މީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެން އެންމެ ފުރަތަމަ އަހަރު ކުރެއްވި މަސައްކަތްތަކުގެ ތެރެއިން މުހިއްމު މަސައްކަތެއް ކަމަށް ވާތީއާ އެކީގަ، އަދި މުހިއްމު ހައްލެއް ކަމަށް ވާތީއާ އެކީގަ، އަދި މަސްވެރިންގެ ވަރަށް ބޮޑެތި އުދާސްތަކެއް އެކަމުގަ ހުރި ކަމަކަށް ވާތީއާ އެކީގަ އަޅުގަނޑު މި ހިތަށް އެރި މި ސުވާލާ އެކީގަ މި ވާހަކަ ވެސް ދަންނަވާލާނަމޭ. 250 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ މަސްވެރިންނަށް ދައްކަން އޮތް. އިނގޭތޯ؟ އެ ފައިސާ ސަރުކާރުން، ސަރުކާރު ކުންފުނި މިފްކޯއަށް ނުދެއްކި އޮތް އޮތުމަކީ ހަގީގަތުގަ މަސްވެރި އާއިލާތަކަށް ދިމާވަމުން ދިޔަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަދި ވަރަށް ބޮޑު ނިކަމެތިކަމެއް އެކަމުގެ ސަބަބުން މަސްވެރި އާއިލާތައް ތަޙައްމަލް ކުރަމުން ދިޔަ ކަމެއް. ވޭތުވެދިޔަ ސަރުކާރުން އޭރުގަ އިންތިޚާބާ ދިމާކޮށް މަސްވެރިން އަތުން މަސް ގަންނަ އަގަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނެވުނީ. ބަދަލު ގެނެވުމުގެ ހަގީގަތުގަ މިފްކޯގެ އޮޕަރޭޝަންއާ، މިފްކޯއަށް ލިބޭ އެއްޗަކާ، ދުނިޔޭގެ ބާޒާރުގެ މަހުގެ އަގު ހުރި މިންވަރަށް އެއްވެސް ވަރަކަށް ރިއާޔަތް ކުރެވިފަ ނެތްކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. ސިޔާސީ މަޤްޞަދެއް ހާސިލު ކުރުމުގެ ބޭނުމުގަ ކުރެވުނު ކަމެއްގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ސަރުކާރަށް އެ ފައިސާ ނޫނީ މިފްކޯއަށް އެ ފައިސާ މަސްވެރިންނަށް ނުދެއްކި އޮތް އޮތުން. ވެރިކަން ނިމުނުއިރުގަ 250 މިލިއަން ރުފިޔާ އޮތް. ދެން ހަމަ އަޅުގަނޑުމެންގެ ވެސް އެންމެ ބޮޑު މަސައްކަތަކަށް ވީ އެ ފައިސާ ވީހާވެސް އަވަހަކަށް މަސްވެރިންނަށް ދައްކާ ޚަލާސް ކުރެވޭނެ ގޮތެއް ހޯދުން. އޭރުގަ ރަމަޟާން މަސް ކުރިއަށް އޮތީމަޔާ އެކީގަ އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ އާއިލާތަކުގެ ކަންކަން ހުންނަ ގޮތުން ރަމަޟާން މަހަކީ ވަރަށް ހަރަދު ބޮޑު އަދި އެ މަހަކަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވާ މަހެއް އާއިލާތަކުން. އެހެންކަމުން އެ ދަތި އުނދަގޫ ވީހާވެސް އަވަހަކަށް ފިލުވާލުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ބޮޑު މަސައްކަތްޕުޅުތަކެއް ކުރައްވައިގެން މިދަންނަވާހެން 250 މިލިއަން ރުފިޔާ ދައްކާ ޚަލާސް ކުރެއްވި. އެހިސާބުން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ޔަގީނުން ވެސް ލިބިގެން ދިޔަ. އަދި ހަމައެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް އެބަ އިނގޭތޯ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ މަސްވެރިންގެ ދުވަހާ ދިމާކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އެވަނީ ހަގީގަތުގަ މި މަސްވެރިން އަތުން މަސް ގަތުމަށްފަހު، މިފްކޯއިން މަސް ގަތުމަށްފަހު، 48 ގަޑިއިރުގެ ތެރޭގަ މި މަސްވެރިންނަށް މި މަސްވެރިން ބޭނި މަހަށް ނޫނީ މަސްވެރިން މިފްކޯއަށް ވިއްކި މަހަށް ފައިސާ ދެއްކޭނެ މެކޭނިޒަމެއް، ނިޒާމެއް ހަގީގަތުގަ އެމަނިކުފާނު މި ގެނެސްދެއްވި. އޭގެ ނަތީޖާ ހަގީގަތުގަ ވަރަށް ފޮނި، އިނގޭތޯ ވަރަށް ފޮނި. އެއްކަމަކީ، މަސްވެރިންނަށް މިއަދު ޔަގީންކަން އޮވޭ މިފްކޯއަށް ކިރާ މަހަށް ފައިސާ ލިބޭނެކަން. އަޅު މިދައްކަނީ ކަޅުބިލަމަހުގެ މަސްވެރިކަމުގެ ވާހަކަ އިނގޭތޯ. އަދި ހަމައެއާއެކީގަ އެކަމުގެ ސަބަބުން މަސްވެރި ސިނާއަތަށް، މަސްވެރި ސިނާއަތް ދޫކޮށް މީގެ ކުރިން ފައިސާ ނުދެވި ގިނަ ދުވަސް ވާތީއާ އެކީގަ، އަދި ދެވޭނެ ކަމުގެ ޔަގީންކަމެއް ނޯންނާތީއާ އެކީގަ، މަސްވެރި ސިނާއަތް ދޫކޮށްދިޔަ ފަރާތްތައް ވެސް މަސްވެރިކަމަށް އަނބުރާ އައި މަންޒަރު އަޅުމެންނަށް އެބަ ފެނޭ. އިނގޭތޯ؟ އަދި ހަމައެއާއެކީގަ ބައެއް މަސްވެރި އޮޕަރޭޝަނުން ބޭރުގަ ހުރި ބައެއް ދޯނިފަހަރު އަނެއްކާ މަސްވެރި އޮޕަރޭޝަނަށް ނޫނީ މަސްވެރިކަމަށް އަނެއްކާވެސް އެ އުޅަނދުފަހަރު ނެރޭތަން އަޅުމެންނަށް އެބަ ފެނޭ. މަސްވެރިންގެ ދެން އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އައިސް ލިބުމުގެ ދަތިކަން. ބާނާ މަސް ތާޒާ ކަމާއެކު ބާޒާރަށް ފޯރުކޮށް ނުދެވުމުގެ ކަންބޮޑުވުން. ނަމަވެސް، މިކަމަށްވެސް މި ސަރުކާރުން ވަނީ ހައްލު ގެނެސްދެއްވާފަ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އައިސް ޕްލާންޓް ގާއިމްކޮށް، ދޯނީގަ ލޮނުފެނުން މަސް ފިނިކުރެވޭނެ ނިޒާމުވެސް ގާއިމްކުރުމުގެ މަސައްކަތް ވަނީ ފަށާފަ. މި މަސައްކަތަކީ މަސްވެރިން އައިސް ހޯދުމަށް ކުރާ ހަރަދު ބޮޑު ދަތުރުތައް ނިމުމަކަށް ގެނައުމަށް ކުރެވުނު މުހިއްމު މަސައްކަތެއް. ދެން އަޅުމެންގެ މިއޮތީ ކޯލްޑް ސްޓޯރޭޖްގެ ކެޕޭސިޓީ ނެތުން އިނގޭތޯ. ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ ނެތީމަ، އަޅުމެންނަށް އެބަ އިނގޭ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ބާޒާރުގެ ރަނގަޅު އަގު ލިބެންދެން މަޑުކޮށް ނުލެވޭކަން. އެއީ އަޅުމެން ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ ނެތްކަމަށް ވަންޏާމަ އަޅުމެން ޖެހެނީ އަބަދުވެސް ބޭރުކުރަންތާ ދެއްތޯ. އެހެންކަމުން މިވަގުތު މިހުރީ 9500 އިނގޭތޯ ކޯލްޑް ސްޓޯރޭޖްގެ މިވަގުތު ޓޯޓަލް ކެޕޭސިޓީ. އަޅުމެން މިހާރު ޕްލޭން ކޮށްގެން މަސައްކަތްތައް ކުރަމުން މިދާ ކޯލްޑް ސްޓޯރޭޖްތަކުގެ މަސައްކަތްތައް ނިމޭއިރު އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ ހުންނާނީ 25,000ށްވުރެ މަތީގަ. އެހެން ވެއްޖެކަމަށް ވަންޏާމު އަޅުމެންނަށް މިހާރު އޮތް މައްސަލަ ހައްލު އެ ލިބިގެން އެދިޔައީ. ދެން މަސްވެރިން އެންމެ ބޮޑަށް ކަންބޮޑުވާ އަދި ރަނގަޅު މަސްވެރިކަމެއްގަ އެންމެ ގިނައިން އަންނަ ޝަކުވާއަކީ ހަގީގަތުގަ މި އައިސް ލިބުމުގެ މި ހުރި ދަތިތައް އިނގޭތޯ. ދިވެހިރާއްޖޭގެ އެ ކަންކޮޅުތަކުގަ އަޅުމެން މިދަނީ އައިސް ޕްލާންޓްތައް އަލަށް ގާއިމް ކުރަމުން. އަދި އޮޕަރޭޝަނުން ބޭރުގަ އިނގޭތޯ މެއިންޓެއިން ނުކުރެވި، ސަރވިސް ނުކުރެވި ހުރި އައިސް ޕްލާންޓްތައް ވެސް ސަރވިސްއަށް އަޅުމެން ގެނެސް، މިފްކޯ އެކަމުގަ ހަމަ ވަރަށް މުހިއްމު ބޮޑެތި މަސައްކަތްތަކެއް ހަމަ މިފްކޯގެ ބެލުމުގެ ދަށުގަ ހުރި އައިސް ޕްލާންޓްތައް އޮޕަރޭޝަން ގެންނަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ ވަރަށް ގިނަ އައިސް ޕްލާންޓްތައް އޮޕަރޭޝަނަށް ގެނެސް. އަޅުމެން އައިރު ފެނަކާގެ ބެލުމުގެ ދަށުގަ ހުރި އައިސް ޕްލާންޓްތައް އަޅުމެން އައިސް މިފްކޯގެ ބެލުމުގެ ދަށަށް ގެނައީ. މިފްކޯގަ މި ތިއްބެވީ އައިސް ޕްލާންޓްގެ ކަންކަން އެނގިވަޑައިގަންނަވާ ބޭފުޅުން އިނގޭތޯ. އޭގެ މެކޭނިކުން، އޭގެ ޓެކްނިކަލް ބޭފުޅުން މި ތިބޭ މިފްކޯގަ ކަމަށް ވާތީއާ އެކީގަ އަޅުމެން ގަބޫލުކުރީ އެހާ ބައިވަރު އައިސް ޕްލާންޓް ފެނަކައާ ހަވާލު ކުރެވިގެން އެއްޗެއްސަށް ސަރވިސް ނުކުރެވި، ބަލަންވާ ވަރަށް ނުބެލި އެ ދިޔައީ އެ ކަމާ ގުޅުން ހުރި ބޭފުޅުންގެ އަތްމަތިން ކައްސާލައިގެން ދިޔާމަ ކަމަށް. އެހެންވެގެން އަނެއްކާވެސް އަނބުރާ މިފްކޯއަށް އަޅުމެން ގެނައީ. އައިސް ޕްލާންޓު ކަންތަކުގަ މިފްކޯގެ ވިސްނުން އެބަހުރި. އެތަ މިއަށްވުރެ ހަރުދަނާކޮށް މި ކަންތައްތައް ކުރެވޭނެ އިންތިޒާމްތަކަށް އަދި ވަކިން ޚާއްޞަކޮށް އަލަށް ގާއިމްކުރާ އައިސް ޕްލާންޓްތައް ގާއިމްކުރުމުގަ އަޅުމެން މިހާރު ޓްރެޑިޝަނަލީ އަޅުމެން މި ކުރާ ގޮތާ ޚިލާފަށް އަޅުމެން މިހާރަށްވުރެ ރަނގަޅަށް މަސްވެރިންނަށް ޚިދުމަތް އެތަންތަނުން ލިބޭނެ. އަދި އެ ތަންތަން އޮޕަރޭޓް ކުރުމުގަ މިހާރަށްވުރެ ހަރަދު ކުޑަވާނެ ގޮތަކަށް ކުޑަ ކުރެވޭނެ އިނޮވޭޝަންއާ ދިމާލަށް އަޅުމެން މިހާރު މި ދަނީ އިނގޭތޯ. ސަރުކާރުން އަޅަމުންދާ ފިޔަވަޅުތަކުގެ ސަބަބުން އެކަމުގެ ފައިދާ ކުރާނެ އެއްބަޔަކީ މަސްވެރިން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އައިސް ޕްލާންޓްތައް ގާއިމްކުރުމުގެ މަސައްކަތާމެދު މަސްވެރިން ދެކޭގޮތް ބަލާލުން ވެސް މުހިއްމު. މި އައިސް ޕްލާންޓަކީ މީދޫ ރައްޔިތުންނަށް ވާގި ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ މަސްވެރިކަމުގެ ސިނާއަތަށް ވެސް އަދި މިރަށުގެ މީދޫގެ ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ މިހާރުވެސް މީދޫގެ ރައްޔިތުން ވާކީ މި އައިސްކޮޅު ހޯދާން ޖެހުނީ އުޑުހޯދަށް ގޮސްގެން ނޫނީ ފީއައްޔަށް ގޮސްގެން. މީ ވަރަށް ދުރު ހިސާބަކުން ކުރާ ކަމެއް، ގެނެވޭ އައިސްކޮޅެއް. އެހެންވީމަ މަސްވެރިކަމުގެ ސިނާއަތަށް ވާކީ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. މި އަނެއް ހުޅުވުނު އައިސް ޕްލާންޓަކީ ހަގީގަތުގަ ބަނޑިދޫ ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް ބަނޑިދޫގެ މަސްވެރި އާއިލާތަކަށް މިކަމުން ވަރަށް ބޮޑެތި ނަފާ ކުރާނެ ކަމެއް. ހަގީގަތުގަ ބަނޑިދޫގެ މަސްވެރިންނަކީ މި ރަނގަޅަށް މަސް ބޭނޭ ދުވަސްވަރުގަ އައިސްގެ ދަތިކަން ވަރަށް ބޮޑަށް ތަހައްމަލް ކުރާ ބައެއް. ދެން އެގޮތުން ވަރަށް ދުރަށް އައިސްލާން އެކި އެކި ދުވަސްވަރު ދާން ޖެހޭ. މިހާރު މި ހުޅުވިގެން ދިޔަ އައިސް ޕްލާންޓާއެކު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މާލެއިން އައިސަށް ބަރޯސާ ނުވެ، ރަށަށް އައިސް ރަށުން އައިސް އަޅައިގެން ދެން މަހަށް ނިކުތީމަ ނިސްބަތުން އެކަމަށްޓަކާ ކުރަންޖެހޭ ހަރަދުވެސް ވަރަށް ބޮޑުތަނުން ކުޑަވެގެން ދާނެ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ހާއްސަކޮށް މި ކުދި ކުދި މަސްވެރި އާއިލާތަކަށް، މިސާލަކަށް ފަރުމަސްވެރިކަމުގެ މަސައްކަތުގަ އުޅޭ ފަރާތްތަކަށް ވެސް މިކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ލުއިފަސޭހަތައް ވާނެ. ބަނޑިދޫގަ މިހާރު ހަމަ ހާއްސަކޮށް މި ސްޕޯޓްސް ފިޝިން ވަރަށް ބޮޑަށް އެބަ އާލާވެ، ރޯވެ، ތަރައްގީ ވަމުން އެބަދޭ. އެއާއެކު ހަމަ އާއްމު އެކި އެކި ފަރުދުން މަސްވެރި ހަމަ މަސް ބާނައިގެން ކައިރި ހުރި ރިސޯޓްތަކަށް ވެސް މި ސަޕްލައި ކުރުމުގެ މަސައްކަތް މިހާރު ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އެބަ ކުރޭ. އެހެންވީމަ މިކަމުގެ ސަބަބުން ހަގީގަތުގަ މިދެންނެވި ކަންކަމަށް ވަރަށް ބޮޑަށް ހަމަ ލުއިފަސޭހަވެގެން ދާނެ. އޭގެ އިތުރުން ރަށުގެ އިޤްތިޞާދީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ނަފާވެރިކަން މީގެ ސަބަބުން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިއަދު މި ދާއިރާއަށް އެންމެ ބޭނުންވެފަ އޮތް މަސްވެރިކަމުގެ ސިނާއަތު ވަރަށް ބޮޑަށް ވަޅުޖެހެމުން ދިޔަ ދަނޑިވަޅެއްގަ ލިބުނު އިތުރު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ހަމަ ޔަގީނުން ވެސް މި ސަރަހައްދުގެ އަނެއް ކުދި މަސްދޯނި ފަހަރާ އަދި މަސްވެރިކަމުގެ ކަޅުބިލަމަހުގެ މަސްވެރިކަމާ ބޮޑުކަންނެލީގެ މަސްވެރިކަމަށް އިންގިލާބީ ބަދަލެއް އަންނަ ވަރުގެ ހަމަ ތަރައްގީގެ އިތުރު އާ ބޮޅެއް މި ގާއިމުކޮށްގެން މިދިޔައީ. މީ އަޅުގަނޑުމެން މީގެ ކުރީގަ ބުނާނަމަ، ގާތްގަނޑަކަށް 40އަކަށް މޭލަށް ދަތުރުކުރުން މިއަދު ނިމުމަކަށް މިއައީ. މިއަދު އަޅުގަނޑު މިހިރީ ވަރަށް އުފަލުން. އައިސް ޕްލާންޓްތަކުގެ އިތުރުން މަސްވެރިންނަށް ލުއިފަސޭހަ ކުރުމުގެ ގޮތުން ކުރިއަށްގެންދާ މުހިއްމު އެއް މަސައްކަތަކީ، ދޯނީގަ ލޮނުފެނުން މަސް ފިނިކުރެވޭނެ ނިޒާމު ގާއިމްކުރުން. މި މަސައްކަތްވެސް ވެފާވަނީ މަސްވެރިންނަށް ލިބުނު ބޮޑު ފަސޭހައަކަށް. ބޭބެންނަށް ލިބޭ ފައިދާއަކީ ތެލު ޚަރަދު ކުޑަވެފަ، ކަނޑުމަތީގަ އަހަރެމެން ބޭނުން ވަރަކަށް ކަނޑުމަތީގަ އުޅެފަ އަންނަން ޖާގަ ލިބެނީ. ދެން އެ ކުރީ 10 ފީފާ ދާ ތަނަކު މިހާރު އަހަރެމެންނަށް ގާތްގަނޑަކަށް 4 ފީފާ، 5 ފީފާ ނިންމާލެވޭ. ދެން މަސްކޮޅެއް ބޭނެން އައިސްވިއްޔާ ކުރީ ވަންނަން ޖެހެނީ މަސް ނުބާ، އައިސް ނުލިބިގެން ހުއްޓާލާ ވަންނަން ޖެހެނީ. އެ 10 ޓަނު، 30 ޓަނު، 50 ޓަނު މަސް ބޭނެން ހުންނަ ދުވަހަކު 20 ޓަނު މަސް، 15 ޓަނު މަސް ހިފައިގެން ވަންނަން ޖެހެނީ ކޮންމެ ދުވަހަކު. ދެން މިހާރު އެ ފަސޭހަ އެބައޮތް ދޯ؟ ފުރަތަމަ މި މަސް ބާނާފަ، މަސް ބާނާއިރު މަސް އެ އަޅާ ފެންގަނޑު އިންނަނީ ޒީރޯ ފިނިކޮށްފަ. ފުރަތަމަ ބާނާ ފެންގަނޑު ޒީރޯ ފިނިކޮށްފަ ދެން އޭގެ ތެރެއަށް މަސް އަޅާނެ. ދެން އަޅައިގެން މިސާލަކަށް މީގެ ފަސޭހަ ތަންކޮޅަކީ، ފަސޭހަ ނޫން ހަމައެކަނި މަސްވެރިންނަށް ޑަބަލުން ޑަބަލުން ގާތްގަނޑަކަށް 50 ރުފިޔާ ދާ ތަނަށް 1 ރުފިޔާ ގޮސްގެން ކަވާ ކުރެވޭ. މާނައަކީ ޚަރަދު ވަރަށް ކުޑައޭ. އެ ކުޑަވާ ސަބަބަކީ އައިސްއަށާ ތެލަށާ ދުއްވާ ދުއްވިއްޔަށްދާ އެ ހުރިހާ ޚަރަދު ކުޑަވެގެން އާރްއޯ ސިސްޓަމް މި ގާއިމް ކުރީމަ މަސް ފިނިކޮށްގެން އެއްކަލަ މިފްކޯއިން އެބުނާ ކޮލިޓީއަށް މިފްކޯއާ ހިސާބަށް މަސް ހިފައިގެން މަސްވެރިންނަށް ދެވޭ. މިހާރު އާރްއެސްޑަބްލިއު ސިސްޓަމުން ލިބޭ އެންމެ ބޮޑު ފައިދާއަކީ މިހާރު އަމިއްލަ ފައިމައްޗަށް ތެދުވުން ކަހަލަ ކަމެއް. މިހާރު ކުރިން ވެއްޖިއްޔާ އައިސް ހޯދަން މިޖެހެނީ އައިސް ޕްލާންޓް އޮންނަ ރަށަކަށް ދުއްވަން. އެހެންމަ އެވްރެޖުކޮށް އައިސް ޕްލާންޓް ހުންނަ ރަށަކަށް ދަތުރު ކުރާއިރުގަ އަނެއް މަހެއްގެ މައްޗަށް އެބަ ދޭ ހަމަ އަނެއް ބުނަންޏާމުން 4 ލައްކައެއްހާ ރުފިޔާ އެބަ ހަރަދުވޭ. ދެން އަނެއްކާ ވަގުތު އެހާ ގެއްލޭ. އެހެންވީމަ އާރްއެސްޑަބްލިއު ސިސްޓަމް ހުރީމަ މީގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ފައިދާއަކީ އެމީހުން ބޭނުން ވަގުތެއްގަ އެން ހުސްވަންދެން އަދި ވާގެ ތެޔޮ ހުސްވަންދެން ވެސް ކަނޑުމަތީގަ ތިބެވޭނެ. އެއީ މިހާރު މަހަށް ނިކުންނަނީ ވަރަށް ބޭރަށް. 100 މޭލު، 150 މޭލު ބޭރަށް ނިކުމެފަ އެއްކަލަ މަސްކޮޅު ފިނިކުރަން ހުރި އައިސްކޮޅު ހުސްވެގެން އެނބުރި އެބަ ވަންނަން ޖެހޭ، ވަންނަން ޖެހޭއިރުގަ އެބަ ދޭ 4-5 ފީފާ ތެޔޮ. އަނެއްކާ އައިސް އަޅަން ކިޔުގަ މި ޖައްސަން ޖެހެނީ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް މިހާރު މި ދިޔައީ. ދެން އެހެންވީމަ އެއީ އެންމެ ބޮޑު، އަނެއް އާރްއެސްޑަބްލިއު ސިސްޓަމް ހުރުމުގެ އެންމެ ބޮޑު ކުރިއެރުމަކީ ވެސް އަދި ހިތްހަމަޖެހުމަކީ ވެސް. އަނެއްކާ މަސް އޭގެ އެންމެ ރަނގަޅު ކޮލިޓީގަ ވަގުތުން އެބަ ފިނިވޭ. މަސްވެރިންނަކީ ދައުލަތް ދަންނަ ބައެއްގެ ގޮތުގަ ހެދުމަށް މަސްވެރިންގެ ގައުމީ ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތަކީ ވެސް ފާހަގަކޮށްލެވޭ މަސައްކަތެއް. މަސްވެރިކަމުގެ ދަފްތަރު އެކުލަވާލުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މަސްވެރިންނަކީ ދައުލަތުން ބަލައިގަންނަ ބައެއްގެ ގޮތުގަ ހެއްދެވުމަށް ފެއްޓެވި މަސައްކަތެއް. މި ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ވަނީ ނިންމާލާފަ. މި ދަފްތަރާއެކު އެހެން އޮފީސްތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނެކޭ އެއްގޮތަށް މަސްވެރިންނަކީ ވެސް ދައުލަތް ދަންނަ، ބޭންކުތައް ދަންނަ ބައެއްކަން ކަށަވަރުވެގެން ދާނެ. މަސްވެރިންގެ ދަފްތަރެއް މީ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ މަސްވެރިންނަކީ ދައުލަތް ދަންނަ ބައެއްގެ ގޮތުގަ ހެއްދެވުމަށްޓަކާ އަޅުމެން މި ފެށި ކަމަކީ އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ އޮތް ގޮތަށް މަސްވެރިންގެ ސައްހަ ދަފްތަރު، ރަސްމީ ދަފްތަރެއް އޭގެ މަސައްކަތް މި ފެށީ. އިރާދަކުރައްވައިގެން އެ ދަފްތަރުގެ މަސައްކަތް އަޅުމެންނަށް ނިންމާލެވިއްޖެ. މިހާރު ދެން ހަމަ އިތުރަށް އޭގަ ރަޖިސްޓަރ ކުރަން ބޭނުންވާ ފަރާތްތައް ރަޖިސްޓަރ ކުރަމުން ނޫނީ މަސްވެރިކަމަށް އިތުރަށް މި ނިކުންނަ ފަރާތްތަކުން އޭގަ ރަޖިސްޓަރ ކުރަމުން އެ ދަނީ. އިނގޭތޯ؟ މީގެ ނަތީޖާއަކަށް މި ވަނީ ހަގީގަތުގަ އެހެން އޮފީސްތަކުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުން ގޮތަށް މަސްވެރިންނަކީ ވެސް ދައުލަތް ދަންނަ، އޮފީސްތައް ދަންނަ، ބޭންކްތައް ދަންނަ ބަޔަކަށް ހަގީގަތުގަ ވެގެން މިދިޔައީ. ބޭންކްތަކުގެ ފެސިލިޓީތަކަށް މިއަދު މަސްވެރިންނަށް އެ ދަފްތަރު މެދުވެރިކޮށް، އެ ދަފްތަރުގެ ޒަރީއާއިން އެބަ ހަގީގަތުގަ މިއަދު އެބަ ޒަރީއާއިން މި ދަންނަވަނީ އެ ދަފްތަރަކީ އެއީ އެ ހަގީގަތުގަ މަސްވެރިންނަކީ އާމްދަނީ ލިބޭ ބައެއްކަން ކަށަވަރުކޮށްދޭ ދަފްތަރެއް އެއީ. އެ ދަފްތަރު މީގެ ޒަރީއާއިން ބޭންކްގެ ފެސިލިޓީސްތައް އެބަ ލިބޭ، ސަރުކާރުގެ އެހެނިހެން ބައެއް ކަހަލަ މިސާލަކަށް މި ބޯހިޔާވަހިކަމަށް ވެސް މި ހުޅުވާލެވޭ ފުރުސަތުތަކުގަ އެ ދަފްތަރަކީ އެއީ މިއަދު މުއައްސަސާތަކުން، ވުޒާރާތަކުން ބަލާ ދަފްތަރެއް ގޮތުގަ މިއޮތީ ހަމަޖެހިގެން ގޮއްސަ. އެހެންކަމުން ދައުލަތް އެބަ މިއަދު މަސްވެރިން ދަނޭ. ހަގީގަތުގަ މިއަށްވުރެ ބޮޑު އުފާވެރިކަމެއް މަސްވެރި އާއިލާތަކަކަށް ނުލިބޭ. އެނގިވަޑައިގަންނަވާނެ މަސްވެރި އާއިލާތަކުގަ ވަރަށް ބޮޑެތި ހޭދަތައް ކުރަން ޖެހޭ، ގެދޮރު އިމާރާތް ކުރުމަށްޓަކާ ލޯނު ހޯދަން ޖެހޭ، ކުދިންނަށް ކިޔަވަދޭން ލޯނު ހޯދަން ޖެހޭ، އެކި ކަހަލަ ފެސިލިޓީސް ހޯދަން ޖެހޭ. ހޯދާ އިރުގަ މަސްވެރިޔާއަކީ، ބައްޕަޔަކީ އެއީ މަސްވެރިކަން ކުރައްވާ ބޭފުޅެއް. އެކަމަކު އާމްދަނީއެއް ލިބޭ މަސައްކަތެއް ކުރައްވާ ބޭފުޅެއް ކަމަކަށް އެއްވެސް ތަނެއްގަ އެއްވެސް މައުލޫމާތެއް ނުވެ ހުރޭ. އެހެންކަމުން މިއަދު އެ މަސްވެރިޔާއަކީ އާމްދަނީއެއް ލިބޭ މަސައްކަތެއް ކުރައްވާ ބޭފުޅެއްކަން މިއަދު އެބަ ކަށަވަރު ކޮށްދޭ މި ނިޒާމުގެ ތެރެއިން. އިނގޭތޯ؟ އުއްމީދު މިކުރަނީ މަސްވެރިންގެ ދުވަހަށް ހާއްސަކޮށްގެން މިގެނެސްދިން ޕްރޮގްރާމުން ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމަށްޓަކާ ސަރުކާރުން ކުރަމުންގެންދާ މަސައްކަތްތަކާ މަސްވެރިންނަށް ހުރި ފުރުސަތުތަކުގެ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ހާހަލުގަ ހުރި ބޯޖާ ހޮނޑައްޔާރެހި، އޯދި އެމުން ފޯރީގަ މަސްވީ ބާނާ. ހާހަލުގަ ހުރި ބޯޖާ ހޮނޑައްޔާރެހި، އޯދި އެމުން ފޯރީގަ މަސްވީ ބާނާ.